저희가 생일 선물이 있어요. 네. 오, 멋있다. 근데 동시에 또 축하하는 일이 있어요. 라고 감독님께서 말씀하셨습니다. 네. 자, 문제 아직도 못 맞추셨습니다. 네. 이게 과연 뭘까요? 참 비스트로 이니 나에도 하스나한테 나이요 가코세메 나이데 우와 모시모 스카레타 토끼와 코노무네に甘い時期でほしい僕はもうでほしい僕はもう心配ないから옷 안 입고 있다. 아니 근데 진짜 저희는 집중합니다. 네. 여러분 저희는 집중합니다. 네. 여러분 Daddy, I'm scared. What are you scared of? Your face. 와 내가 7번 연속으로 이겼어. 와 내가 7번 연속으로 이겼어. 멤버들 무대랑 갓세븐 앨범 선주문이 무려 22만 장이에요. 와칸다 임바베 그걸로 좋습니다. 이렇게 하면 될 것 같습니다. 아, 운동하려고 합니다. 네. 노래 끝났는데?
끝났어. 한 번 더. 今日は、いろんなことを喋ってるユギョムチームです。このチームは何チームですか？セコチーム。セコパワーです。セコパワー。セコパワーチームですね。97ね。박상 아니고 영상이 아니라 2년 만에 K콘으로 직접 찾아뵙는 만큼 올라가자. 좋은 모습 많이 보여드리고 이번 앨범 활동이 끝나더라도 다음 앨범도 더 좋은 곡으로 들어올 거니까요. 네, 많이 사랑해주세요. 네. 자, 우리 두 팀에 감사의 박수 부탁드리겠습니다. 감사합니다. 자, 디지털 거죠 4분은요. 난닝구닷컴 LG GOT7. Bring it back, bring it back, bring it back, girl. Bring it back, bring it back, bring it back. Come on. 너 하루면 돼 날. I swear to